진라면. 진라면. 맛있어? 아니 진라면 여기 위에 올려. 근데 많이 없어, 진라면. 진라면이 맛있어. 진라면 많은 걸 다 어디 이거 갔냐고? 라면도 좋아하네. 짜파게티보다. 응, 내 뱃속에 다 들어갔어. 여기 자리 좋은 것 같은데. 이제 없어. 여보? 맵기 좋았네. 대부분 집에 안 갈 것 같은데. 응? 집에 안 갈 것 같은데. 그래. 날씨가 안 더워서. 다들 12시까지. 다 먹었다 이거. 5시까지 여기. 어? 더 먹어요. 이걸로 먹을 거야. 먹고 아이스크림 사 먹으러 가자. 맥주는 안 파나 보지. 네, 없는 것 같은데. 뭐하냐, 어디 있어? 이거를 이거 있잖아, 이거. 두개 먹겠다. 어디로? 어? 이거 두 개로. 아까 그거. 안 돼? 해볼게. 더 줘? 더 줘? 그만. 그만. 티라미수. 우와, 뒤에 손톱 있어. 여기 회전 안 되냐, 회전? 여기 앉잖아, 앉아, 얘들아. 이따가. 1시간 동안 쉬는 시간이야. 뭐 한다면 그때 거지. 해주세요. 거죠? 젓가락으로 먹었어요. 잘했어. 손 아예 안 써. 적게 해봐. 이건 특별해도 되겠다. 특별해주신 거 선생님. 방학에 저 젓가락 대하는 그거 체크해도 되겠다. 그래? 체크하는 거 있어? 엄마가 해야 돼요. 부모님. 잘하나 못하나? 국민아, 만두 하나 먹어라. 만두가 별로. 국민 하나 가져간다, 지금. 국민아, 먹어. 마지막. 안 먹으면 아빠 먹고. 응, 엄마가. 지민이 만두 안 좋아해. 이제 그거 벗어도 되겠다. 이제 여기다 버려도 돼? 네? 안 먹을 거지 이제. 네. 버려야지. 반납해도 어떡하냐. 엄마, 내 판 아니다, 어디야. 이거 돌아가고 있어.